మేడారంలో భక్తుల సందడి. వనమంతా జనమై సందడిగా మారిన మేడారం పరిసర ప్రాంతాలు. మహాజాతరకు ముందే వనదేవతలను దర్శించుకున్న లక్షలాది మంది భక్తజనం. సంక్రాంతి పండుగ సెలవులు కావడంతో భక్తుల రద్దీ పెరిగింది. కరోనా థర్డ్ వేవ్ ముప్పుతో ముందస్తు మొక్కులు చెల్లించుకుంటున్న భక్తులు. మాస్క్ మస్ట్ అంటున్న పోలీసులు. కోవిడ్ నిబంధనలు పాటిస్తూ మొక్కులు చెల్లించుకోవాలంటున్న ఆలయ పోలీస్ అధికారులు. ఆసియాలోనే అతిపెద్ద గిరిజన జాతర సమ్మక్క సారలమ్మ జాతర. ప్రతి 2 ఏళ్లకోసారి జరిగే ఈ జాతరకు 1 కోటికి పైగా భక్తులు వచ్చి సమ్మక్క సారలమ్మలను దర్శించుకుంటారు. ఈ నేపథ్యంలో మహాజాతర వచ్చే నెల 2022 ఫిబ్రవరి 16వ తేదీ నుండి 19వ తేదీ వరకు జరగనున్న నేపథ్యంలో రాష్ట్రం నుంచే కాకుండా ఇతర రాష్ట్రాల నుంచి కూడా భక్తులు వచ్చి సమ్మక్క సారలమ్మలను దర్శించుకుంటారు. మహాజాతరకు ఇంకా నెల రోజుల సమయం ఉన్నా భక్తులు ముందస్తుగానే వచ్చి అమ్మవార్లను దర్శించుకున్నారు. ములుగు జిల్లా తాడ్వాయి మండలం మేడారం సమ్మక్క సారలమ్మలను మహాజాతరకు ముందే దర్శించుకున్న లక్షలాది మంది భక్తజనం. కరోనా నేపథ్యంలో జాతర సమయంలో థర్డ్ వేవ్ ముప్పు పొంచి ఉండడంతో భక్తులందరూ మొక్కులను ముందుగానే చెల్లించుకోవాలని అమ్మవార్ల వద్దకు వస్తున్నారు. మరోవైపు సంక్రాంతి పండుగ సెలవులు కూడా తోడవడంతో అధిక సంఖ్యలో భక్తులు మేడారానికి విచ్చేసి జంపన్న వాగులో స్నానాలు ఆచరించి సమ్మక్క సారలమ్మ, పగిడిద్దరాజు, గోవిందరాజులకు పూజలు నిర్వహించి ఎత్తుబెల్లం, పూలు, పండ్లు, పసుపు, కుంకుమ, అమ్మవార్లకు నూతన వస్త్రాలు సమర్పించి తమ మొక్కులను చెల్లించి తమ కుటుంబాలను చల్లగా చూడు తల్లి అని వేడుకుంటున్నారు. అనంతరం మేడారం అడవి పరిసర ప్రాంతాలలో చెట్ల క్రింద వంటలు చేసుకుని పిల్లా పాపలతో సంతోషంగా ఆటపాటలతో గడుపుతున్నారు. మహాజాతరకు ముందే భక్తులు అధిక సంఖ్యలో రావడంతో ములుగు పోలీస్ యంత్రాంగం అప్రమత్తమైంది. రాష్ట్రంలో పెరుగుతున్న కరోనా నేపథ్యంలో భక్తులను ఈ నెల 12 నుంచి క్యూ లైన్లతో భక్తులను అనుమతించాలని నిర్ణయించారు. క్యూ లైన్ల ద్వారా అమ్మవారి గద్దెల